但係這個未記去 YouTube 嘅人來個好塞個塞 YouTube 來。OK，YouTube 來歡迎啦嘛，你好見。啊，講我當你啲 kenduri 掉我個了。我 virtual kenduri 我家己食家己嘅，來咱家己食，咱家己唔驚。搏辣，鹹邊咪使啊，搏辣，家己搏家己辣。來嗬，然後茶米粉講定茶米粉。 OK，我講下。嗯。所以我最近咧，我就買一雙鞋就。嗯。所以我買了，我嘛是無穿過，我嘛是一鞋櫥咯。然後鞋櫥是 normal 鞋櫥茶做啊，呢嘛，對無？嗯嗯。是咯，一我辦了差不多幾日嘅，可能開櫥愛夾鞋出來先咯。我哋開櫥嗬，我夾鞋出來嗬，我甲你講，我頭唔敢穿伊個鞋，我點？因為做咩你知哦？伊個鞋櫥嗬，我係我鞋這邊嗬，伊個板嗬搖去，你知哦？你知哦？咱鞋櫥嗬，太啊，特別伊。我背後講，伊特別有寫一言的物件。Lemonade 啊，lemon。嚇，lemonade 是啥物啊？伊搖去，你知哦？所以伊上下咧，我是佇淘寶買的，中國的，便宜的。嗯。所以我共人講，吼，共人講，千萬毋通去淘寶買，便宜便宜的中國的，你莫講淘寶到落本來。因為我有影搖去，你知哦？你上出來咧，伊就倒來，使你穿，你舉來穿。哦。然後一搖起來，過到你下下，我看你要學玩看。伊毋是，來來，我學人看好。嗯。喲，較大聲攏食物件。喲，哦，我真係無了。看到未？你看，你看我鞋啊，係咪？會肯放嘛？嗬。哈哈哈。你看到看到 QQ 的。啊！你啥物？你卡住？誒，你我鞋是，你看我鞋是肯放的嘛？嚇。鞋嚇。嚇嚇。因為變成 QQ 了哦。哦，chemical reaction。嚇！所以你想看，你鞋是有毒毒，你就啥物？哦，你在食落去伊個彼個。嚇，都是咯。你毋知伊個手拎 react 佮伊個你個彼個鞋個頂就頂面者頂。無啦，係 cellulite 啦。伊食伊話你看。cellulite。咩 cellulite 嚟？上辛苦嘅 cellulite 啊？嗯。所以我會食嘅哦，我就頭先掉了。嗯。OK OK。了，你你鞋較較起啊？你鞋水哦。較較起啊啦！誒，這個意思。你你不要緊啊！你立頭看啊嘛。嚇！特別我穿掉我應該是包我想嘅啊，你是想嘅下 material，你內面就是有夾一的嘛。是啦，特別我嘛是驚，連可能擦物件不定咬去，一路穿到包鞋，跟住毋知係咪數，等我較咬去。嗯。啊，呃。你都無人。有啊。我這電來啊，這電來，但我佢都捌斷去好無？佢都捌。誒，咱頂次咱講誒誒，咱是講誒，特別是咱講破格啊，講到誒。 Yes。嚇？破格啦，咩呢是誒啦？哦，下掉咱咪講，咱是咪寫起來嘛？咱咪講誒嘛。嗯。我欲使講攏是個叻個叻誒人啊，啊，插插魚粉啊，插魚粉。啊，大媽斷去。我欲聽。電話爾啦，我是愛共大家講，千萬莫買中國便宜的。便宜會欲搖的啊？嚇，會搖的。你們咧在做做這類嘅是便宜，便宜啊，買貴的本上咧。Ketupat careless. Careless. 這就這樣咪啊，卡聲咧，卡聲 careless。你就衰啦！我 online 我 on app 嘅 program 啊，就有小可聲嘅嚟咯。係做？幹嘛呀？你結果對咱講裏邊 nature disaster 天災啊！哈哈，我電視機嗰度是處理，學你講拍拍完佢啦，佢去換過來新電視機。了，就咱就是咱講你破格啊！哈，咱講下嘛對。哈，今日我下佇個 shopping complex 去。哈咩嘅？我會對個 shopping complex 是對。問落話啦。花仔就是。哎，有影咩？有影咩？你電視機無電視機咪無包 insurance 咧？大人佢都就是有包的。 So，無論我曉啦，我買 Belkin 的一個 adapter，Belkin 伊有 cover 啦，Belkin 的一個 adapter 有 cover 1000。所以做你拍咯，你嚟講我進來拍咯，我換電視機咯，我咯。哦哦哦。落話嘅搞人咯。啊，你講 A 面。我講 A 咯。嗯。攏啊，攏經 A 又叫佢經人做。最近有咯。嚇，係咪嘅？最近 study 咯，安都未 A，古早未曉，無曉咯。哦，你啲是 because 你 careless 時候。唔是啦，佢講 careless。安怎 how to wear shoes like the rich man？安怎安怎講好？我未曉啊。白色嘅 A。白色 A 穿樣就看成個有鐳啊。較較唔講較有鐳啦，看得較較 compose。哦，這是無明白講嘛，解釋者。係係 waterproof spray。安怎白 A 啥物？冇電啊！啥物冇電？OK，because 最近因為人做嘛。嚇。一人做咧，就係 shopping 啫嘛。嚇。講成講最有 four season 嘅款。係啦。你搭十四一個月加12個月咪是做啊？一幫特從 shopping 咯，你講 how to wear shopping like a pro，我咪看 YouTube 啦。哦，你要穿底褲，特別看得質價一下曉，你是講。That's why，逐擺每人講，攏穿 shopping 攏會卡毛特別鐵哦，咪貴嘛。嚇。 As a matter of fact，咧，這邊人有 fashion guru 是講。我是感覺穿 shopping 咧，有時買成條毛啦，看較緊啲較 gross 啦。 trim 淡薄嚇。啊，trim 淡薄咯，咪 trim 咯。嚇。一3000塊咧，佢咪 A 咯。一伊講 A 是講better 愛看得較清氣，閣看得 class，免講買貴 A，伊講買一雙白色嘅 A。白色啥物 sneaker 啊，還是白色 loafer 啥物？Whatever sneakers 啊。但係你衫好 long sleeve 哦，long sleeve road 啊，自家就慣了。我做下你一個情 long sleeve。冇啦，long sleeve 冇關係做硬啊，你我啱嘅。哇！有你會講話，你會特別按怎啊？你講啊，無咪清楚，白色，就你要吹白的就會啊。我就是嘛就愛白，因為我愛穿白色的咯。要吹張白色的，唔知按怎看袂使？啊，sneaker、Converse 會使，loafer，你無講 loafer 有咩啦？但係講白色的，那隨款。買 Bata 咧，手拎的啊，白色。我買 Palace。啊，Palace，Palace 我捌穿過，買 Palace。我淨係去穿 Palace 嘛。 Palace 啊，若是你去你是學生嚟講嚇，穿 Palace 就 high class 嘅。 Yeah。這點咧，這點你按怎買你 Palace？我到厝我媽老講話嘅。嚇。你有幾卡？食工嘛，你講食工。我是真真濟上下嘅人誒。嚇！我欲講，我欲聽，我就是做這事，我會記講，你有 collect 這濟 sneakers 是嘛？我 sell sneakers 誒。嚇！所以我食濟種嘅 sneakers 誒。嚇！你講啊，你按照你是係咪是 collect？你是 collect 成啊？伊個 collection 呢，還是實在無成無成 sneaker 你特別啊？sneaker 是包鞋，包鞋較 casual，包包鞋你成個人人就行路。按怎按怎穿啊？你是穿 casual 啦。了了按怎？我係係咪啊？較早時我是想要買，但我捌你無買著喎。喲，這只貴嚇！係你 Yeezy 啊？我唔知哦，我唔曉。 3000幾塊。嚇！無去到三千幾塊啦咩？三千幾塊你不要好我對我買八拉十路。伊 actually 食便宜嘅，特別嗰時 limited stock 嘛。哦，人差慣了。哦，limited 了。呢是 Adidas in incorporation with 加啊。 Adidas 加雜裝。 Kanye West。哦，Kanye West 屬於拍名聲呢。伊伊會嗬較 futuristic 咁波嘅，是無？真正奇怪嘅。哎喲，真正歹看，特別人穿真水。你是咪有嘢名聲穿啊水呢？啊？伊 actually design 毋是講有個鞋吼，毋是講敢若人穿啊水啊。啊！所以我看陣時，我看啦，我佢穿個，嗱，伊小一翕是較會歹看啊。然後朋友買一雙，朋友穿是較好看咧我。真咧。欸，有年有誒，毋是講。人穿起來看水啊。嗯。啊，你家己有幾雙咧？你家己？Sneakers 啊。一、二、三、四、五、六、七、八，應該有六十十雙啊。啊，你個特特之穿，我雙，我八雙八雙穿啊。我做工拜個拜個嘛。啊，你穿八度誒？哦，你 casual 時間才穿呢。嚇！我 casual 是你我穿是我穿 comfortable，有啲鞋是水特別無 comfortable 的。然後啊，你出一個 M&D 啊，這樣真興嘅，這上面這樣真興。 M&D，我買600塊呢咩？你淘寶買的曉，伊曉你係賭的是？無是伊過時我甲買。哦，欸，這不是你敢買那貴哈？你是自家會水噶，還是你 feel 到成個 collection 的，可能被燒個了，無想無想起來。最最清啊！我只想一八百八百幾九百塊咯。喲，真的係咪 sneaker 本啊？我有看，我有看，真的。喲，我愛，講得 AI 啊，還是 casual A。我會叫一種嘅襯拖嚇，會拖是伊成個 chocolate 色嘅款呢，老老個老個早個早龍你見，看咧伊成伊成個有拍叉拍叉，成個有拍叉拍叉嘅，伊 pattern 成個薄，成個線呢，特別是 plastic 嘅伊薄印出來。 flip flop 啊？嚇 flip。flip flop 一浪是特別唔是硬嘅，你知道？伊唔是家裡硬，伊是咱浪入去呢，邊啊內空嘅。只國早國早咪你先。 Birkenstock 啊？嚇？伊唔是成個 Birkenstock 嘅，伊唔是 Birkenstock，特別特別伊是伊是叮當馬來西亞嘅天台，我頭先想起，等我揣看。哦，馬來西亞。你有冇啊？我 spell 唔對。哦，Malaysian slippers。看看，伊伊這，我真哦，Malaysian slipper 會出嚟卡嘅。裝裝。哦，水咯。欸。八九九百。這是啊，這這這 Adidas 啊？嗯，Adidas Ultra Boost。 AMD 啦，AMD 啦。無無，這是 Ultra Boost 嚟。你要學嘢啊？你要學嘢啊？阿波哩。哇！晒樣咯。欸 AMD 是毋是伊底有藍色一塊，了白色、紅色一塊，按呢款的吼？啊，我 AMD 在外口的時候，本當見你啊。去啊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 ！你見個好。有咯，個了啦，加壓咯。這是 MX，這500幾。欸欸伊伊是做啊，這物是貴的，啥物是貴啊？Brand 漂啦，喲。 Yes。你個巴達上嘅咋？你看。這雙我是穿去塗卡。這雙應該便宜。啊，600幾300。這是個人個人興了伊。啥物事咧？ 800啊。嚇？個人個人穿這 Vans 嗎？你無小這 Vans，這 Vans old school 嘅就簡單是兩好出的。哦。我而家咧大啲。我你也會也出來等下啦，無你通講啦，OK 啦。來，入來點。咗啦，按咗好啦，無通點。嚇？是啦，我嘛無通點，我入笨機 comfort A 啊。不要緊啦，笨機嘛 A 嘛是笨機講。對，再有啲格格出來。有啊，你我格格是毛毛菇比較啊。我咧我是無 suka 穿懸懸，即是講伊下底厚厚的，我 suka 穿 flat 的。 Platform 鞋。啊，真正比住比住好，成日咧中國穿的工拍功夫的鞋啊。有卡啊！哇，大聲！這是毛毛菇俾我卡卡，特別係興俾我。變全部真係。啊！這掉底做呀，這裡。邊咧有呢？我啦唔啦，家嘛有 KL 有啦，KL 你去市場街位就有了。我冇記嗰邊學啱咯。誒，了，哎喲，幾貴的，但我可能個對來講貴，咱咪講便宜會成。攏細細細細細細去落去，你穿千拖啊，日本千拖啊，咱叫日本千拖。日本千拖是硬的嚇？嚇硬的嚇。係落殼咧。嗰一種按講個穿嘅咧 brown 色嘅，我想未起在哦。馬達咯。嚇？馬達啊？馬達穿嘅。 M 穿嘅，屬 M 穿嘅。馬達穿嘅。我佢走 family 搭波啦，穿緊嘅。啊哈！安怎攏揣我看小英？等陣我去 toilet 呀，等我去 toilet 呀，等陣等陣等陣我去 toilet 呀，應該我有一箱，等陣啊。哦，我揣無啊，你小英。嚇！伊有嘅無嘅，伊攏入去爾嚇。啊，差唔多那款咧，我差唔多揣到，伊款特別不過180仙，伊是硬的。 OK，wait wait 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 wait。伊成個是，伊成個有啪嚓啪嚓啪嚓，成個有人有人有線成個。夠線啊！伊無線，伊是伊是伊是就伊印出來薄，成個有線啪嚓啪嚓咧。嗱，我有一箱予你看啊，我舊你塗跤開開啊。OK，這個啊。你 camera 未開過？你無未開咩？嗯。拜。OK，有啦。哦，不，這個新啊，這個新。這個較新啊。嗯。這個有硬嚇，無無無。無啦，無硬啦，欸有啊，有硬。有拖出來。啊，好啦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 。係咪變保齡嗬？保齡嗬？嚇！兩個見冧波啫。白帶啦，你記落80萬咱賣5塊爾啦。一般啊，我全部穿了，這面一般叫保齡咯。嚇！啊，對對對，那一字頂面寫對對對，你轉過來那無啊毛毛菇你轉那無，伊頂面有一個字你當嘛，你當頂面。較較去另外一邊，另外一邊，哈哈邊，哈，伊寫保齡咯，有影啊，是保齡嘛？我全家真先，嚇你全家知啊？我發到成嘢。哦，欸，我講聽，攏翕著攏會小英嘅吼，攏逐逐翕你小英，一條一條小英，咱寄予我了放落 Instagram 嘅。 OK，無你翕啊？翕啊，寄予我 WhatsApp 還是倒落會寄予我了，我放。我估落頭會贏。哇，OK，來看這間的鞋啥物鞋？這都白的鞋。 Tuan-tuan dan puan-puan, hari ni kita nak jual kasut. Eh, nah, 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 M&D. 多小英啊！喲，我並無咩曉勢。我穿嘅是去彼個有穿，我穿嘅是去店內邊啦。我是做工時就穿咯，伊手就欲食一 support 咯。了無我，我頂當時我穿是 BB 的底啊，成日穿彼個，你叫咩？Toms，那邊有 Toms 哦。拍功夫的鞋。哈，拍功夫的鞋叫 Toms。我 favorite 鞋。啊，你 favorite 鞋啊？嗯。 Toms 是你 favorite 咩？哦，這是。 OK，我吹鞋。這是 Vans 啊。嗯。啊。嗱，叫啊叫啊。買衫嘅跟鞋。這是啥物？這是啥物？這是啥物鞋？繼續講啊。我甲個都白個都白夾了起來。我買衫嘅跟鞋出來，予人看咯咪。嗱，轉轉轉。啊？這是。Crocs。 Crocs。哦，Crocs。 Yes, Crocs。啊，我穿 Crocs 呢，我規間厝個了。了，這個是。這是啥物？New Balance。哦，New Balance 你是㗎？我是 New Balance。 New Balance 係便宜嘛是？喂，無幫你，我講要 range。哦。啊，這雙啦，這雙啊，買買毋是我的 size，硬硬買啊，這個。八度鞋。嗱，這個。得咯得咯，毋是我的 size。毛毛菇。嚇？小暗喎。嚇？小暗啊，無開會咩？普及。小暗。暗暗無。這是。我看到你按講道會。啊。你開條紅線。嚇，開條紅線咩？啊！誒，你啊看，OK，到啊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 ， ，OK。到啊，到啊。富馬啊！哎呀，喲，慢啊。OK。妖，等陣你看這間 BMW A 喎。嗱，富馬富這是裝嘅，這是裝嘅。你的 A 啊？嚇？這是你的啊？哇啦，愛買買得未成啦，結果學嚟成啦。哦，是不是小細小大？小細啦。哦，你比較耐啊。啦，去去去去點 testing 嘅嘢嘢，但冇小眼嘅嘢清。嚇嘅嘢食嘅嘢，俾結果行無夠三步，卡斷。再再啊！你講講這個意思。我有一箱嘅呢啊，我有一箱哦。這水哦。喂，箱，這是箱 A 啊！你把路 fight 了，我朋友買900塊 ringgit 啦，因為 A 買間3000幾咯，這樣 A。有笑哦，嗱，那個這個咯，第第數價錢嘅咯，啊，這個 brand 看到。係咯，當樣看呢邊。哎，安怎看到我面子歹？嗱，這個。哎呀，無去啊，講啊。無便宜。無便宜咩？無無包含啊，悄悄啊，對我看，看到看到你媽寶頭殼，較來來較來的無，也較來的無，較正手，正手的無。拖拖下。嗯。 rock 拖過，拖過，拖過。 rock rock pop，較起個嚇，較起個。哦，rock pop 嗬，伊講真好清嘅喎。 loafer 嚇，來個拖過，啊，加啲啊啊，毛毛菇係啲，呀，你時間起正手淡薄。誒，較起正手，嚇，較起個，較起個，嚇。啊，佢都拖落來的無，佢拖落來，較彎路啊！伊這係老啊老直嘅誒，係啦，Alex 啦，唔是我啦。誒，你買少少哈，伊舊禮拜前去 banquet，伊穿這雙呢哈，這雙對伊5、6年。哦，我這這誒，小乜鬼這下本嚟是講近靠人看到呢？呀呀，你講啦。喲，這這喎。哦，this is my favorite, right? Yeah. 哎呀，別，頭呢？你我我，我成日關佢，你會關啲。嚇，得啦，我看，但我看到這 BMW A 我欲看。喲，啊，伊無倒擺 A，嚇，倒擺 A 啊。誒，所以我這成啊，這成啊，你你沙鍋，係咪輸入物件不多？我賭派去。死去啊！你開，哦，你唔會死去啊？是嗎？誒，我冇講咩數啦，我尋日我就 Alex 同你做啊。哎呦，咁樣走走，這是你打敗 A 曉？這是打敗了踢踢人 A。你講話做咩事？你買個 A 無相，做咩事打敗特別穿這個 A 啊？我得你耳腳，你會耳腳有啦，你會 ankle，了你腳耳，了你手高呢是咧這邊咧。哦，你當掉頭殼是被磨掉。啊！伊個伊個上個你本你你你 robot 嚟。你你有幾箱呢？A，這 A 叫做咩 A？摩托拜 A 啊？我我摩托拜 A 啊，自己我普通 A 個。哎呦，欸摩托，這是叫做摩托拜 A 啊？啊，這是叫 Super 拜 A 啦。 Super 拜 A，貴喎哈？一支一箱就幾鐳啊？哈？5000幾。喲！哇，會使買，會使買，哇，喲喲喲，會使買，兩個 AirPod 咯。大人嘅意思，阿再使買咩幾嚟家己嘅咯。喲，攏所以我看每攏攏第貴嘅 A 是就這類。我我一千啊。幾鐳？1K。 1000。 normal 嘅 special 呢個。了啊，毛毛菇咧？5箱5箱300。 5箱300。啊。我這 N 呢是 New Balance 啊。嗯。啊 NB 啦，嚇 NB。大媽你好我看 BMW 咧，大媽這個都。土博。土博。安怎？這是哦，布馬誒。啊，特別in cooperation with BMW。哦，這麼數誒？我看邊嗎？哦，你看邊咧？是你買車還是送你是啥啊？無啦，摩托摩托摩托。哦，買摩托是送你是啥啊？買啦，無送啦。我想，我想買，我想買摩托。伊按那鹹濕的，無蝦米貴買摩托買是無送的。我想你買摩托送你下嘛？伊送你幾千先啊？該鹹濕的比人。有買有送？無買中間。你個馬路啊，可是講下馬路人興，佇買彼個下啊，其實我講，逐擺我予你看過來啊。哈。 Easy 了。掉啲開一個店吼，just to 洗鞋咧。洗鞋呢？哦。係咧，可是然後將彼個鞋吼，咱只愛顧的嘛。哈。咱只顧。愛顧，嗰是一隻搭類似啊。哈，這搭類你千幾人，你就對。哦，就是我問你 resale value 懸咯。 resale value，咁你講你買，你來店裡買啦，online 買啦，但是你買是900塊啦，你 resale value 3000幾。特別你千幾無千幾啦，是的啦。千幾冇成咧。哦。千幾冇喏，三千幾你關。哦。哇！有人買本呢？喲，你有香港腳嘅安怎好？你來啊！你唔使。啊！你閣驚個閣驚5000咯，分5000。哇！有味啊！香港，香港，香港較貴嘛，所以就驚5000。我一直看一時，我食見，特別我都唔敢買 online，我千幾啊，我都唔知啦，驚垃圾啊，啥物嘛。哈哈。我唔敢買。哦。啊，那生雞無洗。袂使講，袂使講，你第貴的時就濟。袂使講。唔使講咪講我。我會記大粒頭，每年伊下每時講係買食好的嘛，咧特別伊停食久食久的大粒頭講，伊下就是。我就你，伊特別穿在無相嘅咧，得。 No，我係 slipper。哦，slipper，哦。嗯，我 slipper 就是 leather，我穿10個年了。喲，較達。會達咩？穿得爽嘅，穿得爽。我係諗爽咩？這個啊，這個咯，我講嘅這個巴達面。伊 slipper，但但我買是話你30塊啊，40塊，leather，貴咧 leather。所以就穿10個年了。我當時都穿我出去嘅時。你真未叮當啊？哦，我看我去點到，我是見到啲我 screen 咧，我是安尼未叮當。這張啊，這張特別當然無咩相起，我係 feel 到叮當是規箱，敢若是 brown 嘅。我未相起啊。伊下底白叮當是規箱 brown 嘅。規箱 chocolate 咧對。啊。係你我咧對面你興咩成日啪嚓啪嚓啦，嗱嗱做 bright 這個馬哈點變出來，我全把單。一千咩？1000咧會啦。嗯。那個我較鹹有。你馬路洗一箱會50塊，你來做啊做 whitening 是100塊，樣這夠好趁了，講嘢你。一這洗幾箱過來？ Depends on 人嘅，我係表洗30塊一箱。 Complete 咧，complete 所洗是千幾千幾咧？係啦，千幾千幾啊，30塊。便宜啊！你30塊洗一半咧。欸，我朋友，欸，我看看，予你看，等下就我先予你看下，你開啊。啊，一個按怎下家己袂使洗呢？袂彼個空殼洗。真正空殼洗，要得有 skill。伊個 fabric，伊個 fabric 吼，如果是摳著吼，就是起線了的。哦。OK。我攏買鞋吼。我只是講一箱。800幾900，係咗 baby，咱就就看你卡咧嚇，嗯，有嚇，唔知我隻小 A 喎，我較小白喎，我較小白，我未小 A 喎，看 A 先嘅，我 A 我們這本 actually 冇冇個，嚇嚇，我看我幾小，我怎可能看我未看到啊？我感覺我 internet 無夠。別緊，你個電話，你個電話，你記你個 showcase 位。哦，哈對，我使 join 另外一個嚇，我當然 join 我。你翕了後，你放多是你 hang out 位紅看啦。哦，欸，特別我會使當今日我會使 log into 這個嘛，log into Google Hangout 嘛。我 duplicate from 我另外一個 account。啊，會使。嚇，等我 try 下，我 try 下。喲，無無無，了了，哦，你頭仔講的，佢拄伯你講彼個伊個皮是好似裝錯錯的嚇，上個 Birkenstock 的反正彼個 leather 嚇。啊？是哦，你講彼個伊個 material 啊，伊 fabric 啊？無無無無，伊個 Yeezy 伊個吼，伊個伊 fabric 吼是是 fabric 來。錯。啊，錯 fabric 來，咧伊伊內邊啊，伊伊 pattern 啊水的，伊靠佇厝呢吼，伊就起來了就。都真係愛顧嘅。 call 啊 Flyknit。啊？哦，Flyknit。 Flyknit 咧？你嚇 fly 嚇 N 啊 K N I T。啊，對對，Flyknit Flyknit。現在人提下你咯，所以你靠到那是提其實。對對對對對，即係提毛衫你看得到？嗯。哈哈哈哈，舊樣啊嚇。啊，舊樣啊。舊樣。哇！你冇真正 like 咯。真係 like。真係好穿嘅啫。咧伊有少少面，伊個無唔是 original 的，佫做相似。快點話！我你 internet。 Hello hello。嘿，你是用 Google Fiber 的咩？真正好的咩？你看到我？未。未。真正叻。真叻。換去 data 啦，好心。我怎看？頂位 camera 嚇。無，你翕啦，你翕啦，放多是 hang out 嘅嘛。看到我會啊，當你。啊，你忙。我檢查。檢查？你衫無折啊？無伊會。會啦。快啲伊會才檢查啦。伊跤大，伊跤應該是真正大，我開咧。啊，將你跤真大，真大。啊，這張水，這張水，這張水。伊隻褲就當做學校，應該就大个跤。嗯。大跤步。嗱。蒙蒙啊，看袂到。嚇，未看到啊？蒙。咗係是 Fila 嘅嚇。嚇。嗯，誒 Fila 會無隻特嘅字我嚟講。是咩？我不知 Fila now on 喎。 Fila now on trend 啊！人痟啲買 Fila 物件。伊這陣毋是點伊啊，Fila。點伊無路，規個 Japan 佮 Korea out of stock，伊 Fila stock 了。衫人買，痟了衫買，衫買，我有衫。你衫啊，就先買衫本啊。哦啊！我我我有一條我無愛穿，我想愛合格掉了。好啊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 ！我我邊嚟搞你啊？On trend on trend on trend。我看過，我看到。 Converse 啊？你 Converse 啊？這是 actually 是 Levi's。哦，OK。哦，Levi's American。 Converse 啊？啊，扮嘢扮嘢。 Aldo。誒，你無 show 你 feather 出來啊？係咪？你 feather 的啊，你你買 for winter 的啊，雞毛個了的啊。哦，嚇，我袂過。這這我們這是個，這我食久無穿咯。這是 handmade 的這。伊 handmade 咧吼，伊內面個人簽的 signature 會當人名。咗嗱，Al Aldo A A 吼無好穿嘅。定嘅。我唔穿。伊個做 A 人的名，我看到。 Aldo A totally 無 comfortable。這個較聽的 Aldo A。嗯。我看到 Made in China 人名。看，這無毛毛澤東。這淡薄對來是最最先。這麼平啊？嗱，看下馬路小飛拉的唄。死啊！這箱200幾塊哈。啊，無個啦，這一邊的啦。我閣有三個一個。這邊啦，我個上愛 boots。有人愛買咩？有人愛買咩？幫伊到落位買啊！咩？伊買。啊，點解特別去小英個啊？我等我去小英，我都來攏看袂到。 I post 飛拉吧，飛拉吧，你穿嗬是高雄啊。無啦，啦，伊伊他們他們飛拉。飛拉會用啊。因伊飛拉應是白白，還是伊個個 logo 呢？係咪？一個 F。 Yes。是這樣小。 Minimalist 呢款。 Tapi baru 看 Fila 會，剛伊伊個查某穿個濟。這項啦，這項。哦，OK。重我都這樣會，你只看伊只重。重。你愛知物件 on trend 是真用嘅，when you start to do 樣做下你 imitation 嘅時候，就係 on trend 嘅。是咯，imitate 伊嘅事啦，哦，你莫去自從該行啫。自從今晚攏人去了吧咯？哦，阿莫夠去呢，我這邊人無去了誒。這邊人落，這邊人落惡了。嚇，惡啊！真係惡嘅啊！無你無你個請一個孟加拉邊嘅咧。那巴魯菲拉誒，betul tak？哎呦，或者？較見人你善咯，咪講啦啦，我拄仔點掉兩箱爾，個水水個，穿咗兩三兜爾。水啊，簡單。無興可能，嗯。嗯。哦，心對。欸，班機很惡啦，班機很惡。佢佢係咪數就這點？我收鞋吼，我無愛穿了，我收開久了吼，我驚伊歹去啊，有咧。啊，伊歹伊歹。哈，你無穿伊，伊閣歹；你穿伊閣袂歹，你知哦？佢唔知咩邏輯嘅。哈。哦，我曉得了，我。翕照應該都知當今。啊，你佇翕，你佇翕，對對。哦，我知了，我第貴嘅鞋是蝦米鞋？我買 Timberland 嘅鞋爾，哈，對對對，哈。確實啊。 Timberland 這邊佇佇點解字佇佇寫嘅就是。哦，無，我較濟美國買轉來。嘛個都不。喲。哈。馬路興了飛來，哪是伊個咧？係啊，但係我 screen share。你 share share 多一個 hangout 啦。你看唔到面咩？無，你 share 無你 save picture 嗬，你點到你 handphone 內邊嘅，handphone 內邊嘅 hangout 你 share picture 嘛。啲得。仲係咩笑？你啱來了，我愛幫助了，伊講。我們真 hang up 啊！咚咚咚咚咚咚。唉。我無去到我 design area 個啦嚇。阿張張，阿媽我 send 你兩條線，予你 post 起去，你可以看。我兩條線，我朋友寫你。你叫我 WhatsApp 啊？嗯。喲，冇個。發了發了，嗯。C A。哦，before after 嚇。嗯。嗱，等看。這 before 嗱三個時誒，四一份呢？四一份導遊，唔對份，sorry。四一份導遊。伊伊寫最後叫來做導遊。嗱，哦，所以哦。所以咯，這是 M N，這是 M N D 嘅，這雙是 M N D 嘅。哦。但攞三十個。伊個就像 A A 迄個 Adidas 吼，是 Ultra Boost 吼，伊個 rubber 伊下底鎖啊是啥 Continental 迄個 tire 的。哦。Continental tire 啥物？車行的 tire 啦。哦。Continental 是飄來吼。啊，係 brand 嚟。哦。做咩用 Dunlop 咧？唔知我都冇用。 Dunlop 是河馬帶。哦，Dunlop 是巴帶。我講上是。哦，上是啦，無有米其林的，米其林的，米其林。米其林是 BMW。 OK，來我可能看，當然我會看，我會啊，這邊，怎 share screen 啊？誒，我未 share 我 photo 的喎。好好好好好。無，你你 handphone，你 handphone 哦。啊。你係呃嘅話對。嗱。會啊，燒掉啦咪？特別我燒掉，特別我未 show，我未 show。佢都把你燒嘅是嘛？你真未嚇？你我未 show 我哋 photo 嘅嚇，到底我傾交佢。我 share screen 我未隨到我嘅 photo 嘅 frame 嘛。iTunes。我講你可能係上 Fila 嘅吧路嘅，伊也是係立了類卡咧，可能撕線啊。哇！高嘅檔咩檔先？我諗看 iPhone 嚟啊！我到 iPhone 嚟諗看，我想係 share screen。啊，這是頭先諗看到賣菜咯，你講係咪？啊，鹹菜，鹹菜，鹹菜是這個來，啊，Toms。 Toms 係咩？Toms ，Toms 係 brand 嚟。對啊。我真係個看呢 A W，我穿係帶歹看咧。就拍功夫啦嚇。冇咁咪卡穿。然後這個是好穿啊！這個是這是配巴肚鞋啦，配然後佢就淡薄你看到 Fila 咯，淡薄啊。嗯。等這是我做工啦，這是我會記我講定住我買穿只一年啊，迄個叫咩名嚇？J Crew J Crew 襯托啊！一個這淡薄 Levi's 咯，Levi's 成個 Converse 呢 Levi's。一個這個 Aldo 的巴肚鞋。 John Aldo 啊，嗬。啊。你穿卡條，我俾狗想想想想想嘅睇哦。嚇，未喎。卡條穿。 maybe 想按上，一這是人做的咯，這哎呀我未記起邊人名人名，就等人等人名。個這個哪這攏在這票？有，多麼是，我們來寫咩嘛？嗯。了個這項我只是這是我只 favorite boots 嚟，Saint John's 的這 boots。這就是我少呢隻到。你係你 glamour 的 boots？這 glamour？佢真係相關的，相關的嘢，唔是路哈。這個啊？紅色的啊？我剛才去 bright bright 時。哦哦哦哦，哈，喺你頭尾，我喺你無曉得看過。了這個咯，這個是另外一雙巴肚鞋，那個這是 winter 的 shoe 啊，這是。你書寫什麼東西？這 winter 的，誒，winter 的 boots 來三六四。看到垃圾聲咩？懂嗎？看到我姑姑啊！咁樣係快快看到。我把你 send 條聲可能佢佢 chat 入去啊。啊。係你 M N D 啊？你到這裡人無人會看到。誒，伊都看會到，你都看袂到。伊看會到，咱人聽眾看袂到嘛？你想咱頭前發覺了沒？嗱，咗啦，咗啦，這雙鞋啊，33個 USD。33個330個啊？嗯。千幾塊咯。你個頭毛好我看 Fila 呢？Fila 300幾400。佢就看垃圾物件。有咧哦，無論人興穿啊幾個咯。誒，了了講啊，講到啲啊，我未講攏買鞋時，攏特擺去到一間店買，當然。嚇？去 boutique 嘅嘛，伊 brand 嘅嘛，都唔是執執嘅。對啊。咱無去，咱唔是去成日講去北森，還是到嚟買？哦，我下代我係做工下代北森買。係你係你狗係隻狗嘅啊？哦，哈嘟啊，哈什巴嘟，夠好穿嘅，亦夠 comfortable。因為那個是哈什巴嘟，哈什巴嘟會好穿嘅。哦是啊，嗯。誒，你有幾雙迄個公關的這擺摩托擺的？小妹啲都看到。六雙啊！幾千六雙2012千啊咯，好嘅人嘅天時。冇啦，關關你一雙爾啦，你合格你有三雙，我冇有幾五雙。有10千嗰邊。冇啦冇啦冇夠冇夠。總之咧，伊 before 坐去擺呢，伊規身軀就愛10千啊啦，helmet 啦，你如果穿你 jacket 咧嚇，啊個殼啦，啊個個個 sunglasses 啦，啊。看有咩事？看有咩事？這是快度我包，嗯，快度我包呢？喲，你對你有研究呢？一一年不過你看呢？我冇估講咩？意思上啊，這點係咩你講？這點啊，對會會個了，好，會樣啊，喏。應該做做做做馬嘟的嘟馬的 secretary 的。哇解！我我我好，我係就是話買得咪是穿我 slipper，啊！我係講，望少少係就下袂到，袂使掉水啊！你話講我你唔講，他們屬於袂即袂使掉水下掉啊，了我會掉啊 brother 入邊，啊那人300塊下 slipper 都嘛做掉水。哇！我媽都講，我媽都講買300塊的 slipper 袂掉水，買來穿來做咩？掉本。特別 Birkenstock 上往漢的跤吼，我行我我所行路快壞啦，所以我行穿下你是較 comfortable 的，我比較穿 normal slipper。 Birkenstock 啊，你穿？無我 size，所以我去 Birkenstock 無我 size。你 size 就大？14。 Birkenstock 這款的嚇？嗯，我大概去 Queensway 我隨無的，就我去買 surf 我係後年的字。日一擺。係咯。你不要給他抓住抓住點樣？無啦，但是我就無去買 clock 係咯。哦，我無去 Birkenstock 啊。我媽講袂使掉水，然後叫我下去，我叫我買 plastic 的，因一開始 Birkenstock 沒買 plastic 的。有哈哈。所以我買是用 plastic 的先。Bright next week，你喏，Bright 啊。哈。Next week 啊。禮拜個。那啦。是到8月咯。那我會。過來看，過來看。看咧，是突然間看到咩？無啦，無看過。John 啊 John，Birkenstock。哦，喲，lesbian 的。 Hello，是咪死好咯？Hello，Hello，你咪 diva 是咪個？我講。嗱嗱，我係貓人咯。哇！你冇看過咩？這聲？唔係。唔係。我點知我冇？我冇可能看咩？我唔是穿啊。冇。你冇穿啊？我係穿啊。你穿是穿啥東西啊？喂！水啊水啊！6寸。我都唔想玩。哇！好啦。6寸。你冇變100幾，100幾。6超個。我你嘛變成一隻一隻野長，一個一隻野長。高空。哇！咁大話變靚嘅人。哇！俾送紅機，呢個困了。你個家，你個家。這是是一家情哦。咩物件？這條情哦，這點好的情。你是要食屎嗬？係咯。我愛情都無可能未情，我都無得當。無，the thing is that 我都冇穿過，肯定是笑。我嘛唔捌，我嘛這頭一擺穿嘅。 How you feel? Beyond like Beyonce。 John 啊 John，我穿 normal 白，我可以家己不到啊，你講啊。佢叫我穿肯定笑。 Wrong, totally wrong。喲，個水，你看，哎呦 my god，起起起來啦，你關啦，cat cat walk 嘅。可能你不不燒起來，燒起來，冇不出來。等陣等陣。不懂說個咯。等陣我爆啫，我爆我係焦死。OK。我見到電話 make sure that 我翕了路。看袂到，看袂到。較管我，較管我。你忙啊，你忙你較做伊啦。快啲！我開嘛數。Yeah yeah yeah。我先來行。這巴肚擺袂起來咯，你。我行到行得快。喲。等陣條茄喎，裏面條茄就冇。啊，無問題，無問題。會會。喂，John John John，我同你講，你做這物件你爆紅嘅，你穿個關地做 split，哇！好勢！我被 split，split 我難食，我變老餅。我諗下一邊一粒，一邊東一邊西。哈，你嘛當人講你難食，有咱兩條落來哦。你想是油炸鬼啊？食得一半。油太快咯！油炸鬼咯，食一半。好啦。攏甲我是是個丟人啊！Bright 是。按怎看？Bright 是我特別別啊，是 live 了，I think 無 video。等我叫我開起來，較水呢嗬，sexy 哦。你無聲，你無聲，你無聲，Beyonce 聲 Lady Gaga 無咯？就 Gaga 啊？哇！較水。你我開這邊。哇！我後擺嘛穿嘅頂住。嚇！啊！你攏無看過咩？天知毋是予人看，未必攏無來時，但面都無聽啊，平時啊，別說。OK，講到啲啊，講有嘢嘛？係。啊，查某查某瞓個了都無無想講去穿咧貴貴嘅啊，個了啊，這個袂使講敢若穿伊個伊 Birkenstock 呢。 Louboutin。嚇，Louboutin 啊？Louboutin。欸，我我只唔穿袂會咗，我只上會三千幾塊。三千幾四千。哎呀，哎呦，淘寶很多呢。那假的哈？假的啦，啊不然呢？哎呦，假如講出名的 on trend 的，個節目是一包出他的 imitation 的。淘寶唔是袂使賣 imitation 咩？咩啊？人講冇 imitation 都唔知。假如講只上 A 啦，吼，你無可能看個咧物件，未必換淡薄物件，你嘛毋知。啊那古古籍一邊都，嗯，呀，古籍古籍，呀，古籍去哈，呀，Nokia 變 Nokia 嘛，我會記得到。 Nokia。啊那 N E I I 變到 L。欸，像迄個迄個 apps 啊，shopping apps 啊，Shopee 啊，Lazada，人家冇 imitation 的咋？無個了啦。啊那，要 most of it 要要賣本的。你看伊 seller，伊 seller trustable seller，你看是 original。喂，錢拖咧，錢拖。錢拖。錢拖要穿安怎？你把路一樣有迄個條的咯，也無是一片的咯。嚇？還一塊物件，我袂記得。我未聽到，就是人怎麼 type 到 Skype 話，我未聽到你聲。無聲喎，我 mute 你咩？啊，大大大粒頭講話聲。啊，欸，我大粒頭都聲。依家無無無咧啊，袂使講無聲喎。你家己 mute 你家己啊？我嘛估講你會。我無鞋啦，我講穿 crop，了我穿我包鞋就我想到了第一貴是我 Timberland 啦嚇。 Timberland 比較買啦。啊，比較買。 Timberland 你做咩做咩穿 Timberland 的鞋咧？你是白山呀？嚇，白山，因為我出出國較濟嘛，咧逐擺你穿彼一種的哦，逐擺我著 boot ambush 幾若搭咧，逐擺去冷的天哦，哇，穿著爾兩日第二日伊共你 crocodile 出來啊，啥物 crocodile 啥物意思？這是講伊的鎖佮伊的皮，哦，開喙，開喙。哦，哈，所以我袂相信別个 brand，干焦這個 brand 呢，哈。你出國時伊較袂開喙啦，你驚講伊 weather 無相時較袂開喙。對哈，你因為咱對來啊，咱都無定定穿啊嘛，對了，咱出國咧，咱較穿了，所以伊伊逐逐擺我對咯對啊，共頭咧我去去日本的時，哇，激心去邊買一雙鞋，哇，激心買著夾跑的鞋，一雙對來，結果嘛是無穿，了，哎呀，激心咯，哎，反正買 Timberland 鞋較好啦。嗯嗯，Timberland，OK，咱咱我我欲，鞋，嗯。攏鞋是看款式買咧，還是看愛用得用啊買？我看 practicality。你的 practical，你的 practical 是我看 practicality，我看伊的 design，伊按怎貼，後伊的 pieces 按怎接，because 人行路。哦，無像人 stress point 無像嘅，你看哪你看？啊，所以咱無像人，人行路，人的 stride 無像。嗯嗯。所以我看伊倒落接，我說早有當時我穿我鞋古早的時，that that certain part 直直破，直直裂，所以你知 that is the problem area。所以你買鞋的時，你 check 看 that area 伊人按怎 design 咯。嗯。伊人有做咧個啥個 handmade 個了，另外家己 design 啊，還是不是？你穿去用去 scan scan 你跤咧，是看你的你行路時佗落去 stress point 就佗落。 handmade handmade 的 handmade 伊人有逐個就是伊人 double stitch，伊人 double stitch。我特別 practice，我計 Google practice 穿這樣關鞋，我驚下禮拜是腹肚。係你做電話咯？啊是小事咯，嗬。我目見你無穿軍。你袂開。 Hello，聽到我哦？啊，會啊會啊會啊，這邊是你麥無開啊，你家己 mute 掉去啊？無啊，我毋知我電話物事，然後我 restart 我電話。哦，啊，當然來你鞋來講你鞋是。我鞋我是鹹濕鬼啊，但我買 quality 鞋，特別愛偏愛青愛大粒面。大地大地。特別個別人人啊，你。 And then 買好鞋咯，quality especially comfort shoe Clark 咯，我無咪 suka Birkenstock Eco 咯，Bond 咯，Winter boots 我買 Sorel 咯。哦，我毋捌聽過咧名。查某鞋。做呢啲比係咩？紅油。無啦，我買彼個買彼個啊。 Essential oil。 Essential oil。 Yeah。我朋友予我的，較芳這叫做 citrus。Citrus bliss。啥物 natural oil 會著 cancer 啊？無 essential oil。未啦，未啦，其實 therapeutic OK 啦。我哋毋是 burning 種的啊。哈，無無無，這是予人抹的。哦。嗯。我我是較 suka 蹛六點買咯。六點啊？六點是店來啊？online 的店啊，6 p.m. 啊。我毋捌去，毋捌聽過喎。有啊，online 啦，伊逐兜有減價。我上個月做你揣你揣你揣，normally 揣貴的 expensive 的，and then 有 deal 時哦，你去看咯。伊去我想講，我 winter boots 是穿 snow 的嘛。啊。想講你去 Yellowstone 的看，會 snow 20寸的啊。所以我買彼邊是通買著 around 30幾箍咯，美金啦。其實個 by right 伊你蹛伊 Sorel 店買咧，你會買到差毋多200幾美金咯。我去看 6pm.com 啊。啊，6pm.com。伊同我伊同我講，較濟較濟伊買6點，我講嚇六點我先去買鞋哦。嗯，是伊是叫福建話叫六點啊，6 p.m. 啊。6點啊未？啊，then 無是 sometimes 會使去 DSW 咯，DSW。啊，The Shoe House 哦，對，我有我知。啊啊，伊彼個專門是你使伊叫你，你過來使淡薄，伊 quality 會好咩？你看好的 quality 會啦，你我 normally 是去 try 伊店了，and then 我 online 揣。 online 買，online 訂。 DSW 伊會袂歹啊。啊，伊會袂歹，DSW。啊，無 Payless shoe。啊，Payless 我無 suka，because 伊 quality 會無好。你查某的。我穿一年、2年、3年了，點下家換新的。伊會辦件了嗎？10箍、20箍。啊。 Bata 咧，是 Payless 咧，Bata。啊，我無咩 suka Payless because 穿啊無 comfortable 啊，可能跤疼。then 你想講我蹛肚時，我跤大一雙鞋的，這一人大查某蹛肚過啊，一雙跤會就聲啊。所以咱個穿穿彼個 white shoe 就 white 的，because 伊整嘛你跤。啊，快快你是講。啊啊，所以我愛換鞋，then 啊過啊生過啊，伊舊水特別伊會冷，啊不是按呢大了，所以你袂使買 white shoe，你買 regular 的。查某這濟啦，佮有啊 winter 點聲，我是為你嚇，你無想啊，其實其實愛換無相無相款的鞋，按怎嚇？講下。 Winter fall 的鞋哦，穿 boots 咯，leather boots 咯，and then winter 會使咯。其實講落雨時就穿啊，彼個啊 rain boots 咯。哦，落雨時是穿波珠鋼的鞋哈。啊，波珠鋼鞋無啦，無穿穿漢珠鋼啦，穿 hunter 啦。漢珠漢珠鋼，漢珠鋼。穿漢珠鋼咯，and then 其實講 winter 點聲啊落雨時咧，你會使穿波珠鋼鞋內邊加一個伊的咖啡加一個啊，按怎講啊，一個像講咖啡 protector 冚起來 from 伊袂入水，冷風走入去，無 for prevent for 冷風走入去。哦。啊，and then 啊閣有啊 leg warmer 咯，其實講你 winter 時來穿懸底鞋，你驚嘛？你你無你無愛穿 boots 哦，你有 leg warmer 冚落去到個跤底位咯。哦。就冇真濟啦。啊，阿咪阿咪啊啊。我 send 你 iMessage 你看到。卡貝拉，卡貝拉啥？你開彼個 website。哦哦哦，記得我放個人看。咪卡貝拉毋是肯定嘅。是是，你單轉開彼個。啊，你講你講我等開下。假使大條美國有 snow 啥物的時，你買這個你定入你的 bag 內面。欸，我毋捌聽過，你知道？了假使落雪的時，真啊骨的時，這個。哦哦哦，snow snow snow 叫咩啊？snow spike 啊，snow 扣扣起去呢，扣起去你會識會。你扣起去了，你袂袂摔落去。啊。我捌真正真正好用，你你買一 set 啱你的 size，你墊入去你的 bag 或你車內面。欸，你特別我就少行路啦，講。我無買這個，because 我這邊我這邊位 snow 無按呢嚴重。其實我蹛 Yellowstone maybe 會買啦。特別有 ship 有 ship worldwide 哦，對。有啥物？有 ship worldwide 哦。啊，毋知喎。無。 And then 上個你蹛真正冷位啦，啊 Boston 啊，Boston 伊 snow so 啊，so 夠夠啊。 spare 一個到你 bag 內邊。毋知嘛，你去做工的時，伊 weather 爽爽，你只放工的時出來是，哦 fuck，伊 snow 個了。好啦，你你對，我是平時講較少行路，我是第一是搭車會行入去門啦。可是我無我無，特別我的 winter 的 boots 都 already 有較伊的手都較好啦。有當時像我穿彼個平常時的咧，啥個 sneakers 啊，你 winter 是 sometimes 誠骨的。我就是啦，我就是我有買 Sorel，Sorel 鞋是 meant for heavy snow 的啦，伊會伊會會底跤花較厚的，較深入去，特別較重啦。啊哈哈。啊，and then 伊是包的，你內面磨了的。就買對來真正是買一買兩雙好，像你無電，買一個一雙往前去無個免得嘅。就是是。無，彼個下底白跤咧，彼個 traction 啊，彼個 traction 啊。啊！這邊有 snow 啊？那去就是 tractor 啦。去去去去去咧。啊！我個機是 slipper 啊嘛。 And then 不要緊啊！你去彼個彼個買你五金店，係該買彼個人人飼你飼雞彼個棒啊，掉北掉你底啊，頂面個樹林個縮掉。啊，我閣再講，閣一種的，上甲人穿蹛 restaurant 做工吼，伊鞋的頭吼是用鐵做的。哦，你啊啊 toe 叫咩 toe 啊 metal 叫咩 steel toe 啊 steel toe。啊，伊 toe toe 那邊，伊邊你冚起來看袂著的，伊是內底無好把內面呢， Dr. Martin 成得毋是 Dr. Martin 是真的啊？Dr. Martin 伊加減上個 Dr. Martin 鞋，特別伊。伊看無，伊 pattern 無相啦，但伊專門是 for restaurant 人的，because 我的公司是做食的嘛，所以用彼個research 的 group 啊，比如𪜶頭頭做 prepare food 時咧，用用的 chef 個了有穿這個款的鞋咯。嗯，袂驚倒架樓來是獨地在裡。袂驚啊 pot 拍架樓豁入去的土。人個了有咧 factory 啊，warehouse 啥物都 not just 做工啦，伊 construction 你人。啊，construction 對對對。嗯，protection and then 閣有較好你較行油，because 你知影啦，𪜶 sometimes 𪜶 restaurant 的𪜶煮食位伊伊塗較油的嘛。哈哈，但是煮食 restaurant 油 environment 你買你 make sure 你的鞋都是 non slip。啊，是啊，伊伊伊較無相啦，伊的跤底較濟個 grip 的，按呢較油的。欸，咱咱這邊香港有穿啥講 winter 是無相的鞋啊，summer 是無相鞋，乜咧馬來西亞的鞋咧，有啥物無相？即係我覺得相的。落天相的個了啊，你是做落雨天啊，落雨天啊，我無想過。落雨天是波珠鋼的鞋，嚇波珠鋼的鞋，伊飲水是免穿鞋。我古早時特登去吉隆坡買鞋，特登吉隆坡一個店名 Vinci 啊，然後佢一個 Nose 啊。哦，OK。鞋袂穿哦，聽人 complain 真係濟哦，查某鞋啊，穿袂久的。 Nose 是 Vinci。啊，Vinci。啊，兩個咯，兩個買。 Vinci 伊毋是 premium 的，伊是較 middle end。啊，Vinci 是啊，like 你愛穿水，then 水啊，啊水。伊 design 水，特別我聽我聽人講講是真係無好穿鞋的，not comfortable at all。哎，水的鞋就是無 comfortable，但係像我當然穿掉就 comfortable 咩？你你會睇我咩？會睇我。你人按呢一雙鞋啊，我家己啊，捌你三雙。三雙鞋你你穿個久啊？你三雙鞋？一雙穿十幾年啊！我係 sandals 咯，我係 sandals 我穿15年了。因為 leather shoe every 2 to 3 years 換，once is so 平了就 already 換。哎喲，你無去換伊我係 sandals。嚇？你無去換伊底？好啦。我咪你 Because once 我 because 我穿我 leather shoes 我穿甲 by the time 我係 so 無個了了，伊啲面阮上個 belacan 呢。伊配不落，伊配不落個了去啊！美國美國的，你去做去揣彼個 cobbler 來做你底，比你鞋較貴哦。美國伊手工個了就是貴，所以上個我的 leather shoe 我一我一雙爾，我 normal summer winter 個了我穿雙，所以我我買的時我 make sure 我的 leather shoe 都是 non slip，真正牽靠出。誒，你 non slip 的 sole 是啥物無相啊？伊你立著油，立著水，立著水，立著油，你袂。我知我知啊，我 understand，but 伊伊 texture 是啥物無相，按怎伊 non slip 啊？伊會底滑較濟哇。伊 pattern 無相。哦。伊畫較深哇。伊會伊會畫較深，and then 伊有 notes，伊一粒一粒一粒有 notes。哦哦。我頂次看到你你啊 Spike 嘅，我未我上面未買到佇啊到佇 Costco 會看到。Costco 嘅 start season winter season，無頂次不了咧 winter season 是只講 sale 嘛，然後就會買啊，買啥？我都無物行路。啊，你無行公司去行去 parking lot 咩？那記得呢呢頭前呢行得去到啊。哦。無講真遠嘅。哦，我 parking lot 行啊。我個 US 嚇，因邊人會對成個 branded 的物件，成個 A 啦，種 Gucci 種，New York。看你大大咯咯，你看你看得住嘅人，我得掉我就是叫。是啦。你較濟 LA 咯，LA 較濟。 OK，你假使你做工公司上個 what kind of environment？假使你的公司就是traditional traditional 的上個 finance 啊 law 啦，哈咪個了啊，then 你假使you more fashion oriented。是咩？我無啊。特別 finance 啦，bank law all these things 啊，上個 in New York 啊，in California they are more fashion oriented。假使你上個 engineer 啦，哦，你到啲 academia 啦，then 你無插銷啊，你哈咪你穿，你有當時 professor 無穿衫無穿褲叫我等。啊，有當時 during summer 時 professor 穿短褲佮一雙 sandal，and then just and then 一個 T-shirt，and then and then 去去去 office 啊。我無看啦，看看 location 本來啦，其實講大 city area maybe 啦，你看我 department 是我是 accounts department 的，我係咧啊隔壁 controller，sometimes 穿粗鞋啊，你 slip shoe 啊，啊去公司去，我講係差無？一無插俾佢哋。那個 get 咱上路到多咯啦，你到啲 Midwest，你到啲 Midwest 較無呢。如果覺得到了 LA 咯，成個你到啲 LA entertainment industry 就是。佢哋穿呢種實在啦。軍事關啦，因為軍事關。因因我我記得 US 人較濟對 on 彼个 sport 的 jersey，sport 的啊，哦，成個 football NBA 種嘅啊。啊，彼个 jersey 應該有 collection。有，I mean 我大位啦。哦，特別我看到是有查某咧，就成日買咧啊。鞋咯，成個毋知我袂曉本啊，查某的鞋。查某是個買 handbag 買鞋。哈，鞋鞋來跟住過來，歡迎。講你鞋，你鞋 collection。聽到。聽到聽到。你鞋 collection 來講者。哦，我小的哦，買我是 octopus 朋友講我。 octopus，飛機卡，走出去行，行行行行行卡，飛飛機卡。你第等下我問你第貴鞋就這類。我第幾個啊？嗯，我買過700塊，澳洲 dollars。澳洲 dollars 700塊是這類，700，5000幾 ringgit。哦，加這個都八箱，5000。because 對我來講個 OK，because 先談正開來講。啊，700幾塊。啊，so average 係幾錢啊？差唔多，想少嚟講，我一隻買會400塊。了若是無無無啊，底半機的咧？底半機的啊？哦，對邊咧買 Vinci 吼，它是裝的啊。40塊 ringgit，未清嘅係你，sorry。未清是啊？未未清嘅清嘅派㗎是。可能你買關是 designer 會咯。買 Vinci 鞋，你穿住落單就講哎呀，唔要緊，老師做工自己穿。你穿住落單，你個開喙，你個 feel 到伊個 difference 啊。無較聽，較會會啥個？會對啊。哦。嗯，that's why 有人講成管是比好的啊。你，sorry，你對下你。別行鞋你袂穿，我特頭我朋友問我，啥會買呢貴鞋？因為鞋打褲較垃圾個無好了。我講 well，跤是一雙爾，你穿好的鞋來講，你行較舒服。Actually，有的貴鞋也是無是無好穿的，這是有影係舒服。是哦。然後我買 Ferragamo 啦，我買五雙，一兩三四五六，我把你算了，六雙 Ferragamo，我把你一雙才食1000爾。 Ferragamo 是咩票？啊，伊講到 Ferragamo，我買我買第貴是 Ferragamo，就是做sembahyang是拍無去啊，唔敢買貴。 Oh my god！貴哩貴哩貴哩！我4000幾。 4000幾啊！Oh my god！怎麼你講2000幾？無2000幾，彼个是摩托鞋。啊！喲，我未開呢這類咯，4000幾我冇插嘅。無就去兜啦，無啊，無買甲朋友了，唔敢啦。 Actually, Ferragamo is 伊是真啊定的，特別嗯，我欲 search 看。按怎講咧？伊有 club，伊啥 brand 的款有 A、B、C、D 級的咯。嗯，伊是 wide narrow 咩哈意思啊？A、B、C、D 人，我按怎講咧？你買雙雙的 C 本牽落去，雙雙的跤頂本會感覺著你的跤無爽。伊是看闊闊邊仔位？嗯，伊頭伊頭伊頭。所以有時講啊，我若到前年啊，按呢款 36C 來講，你就買按呢款的鞋，特別你買到對下，就講啊，我就家這個是我買到對 36C 毋對的，袂便宜喎。 Because 是尖頭，是毋是？伊毋是講尖頭，伊咁薄尖，無講死，也無講真啊尖，種無圓。比如你都會看著吼。啊，啥比例？我買你買，你按 Google Plus。 Google 對對。我當時可能看你。我你你 send 我咗。你我好你看。我隨看埋，我隨看埋 A B C D。我暑假 A 是 Bally Tod's 啊，Ferragamo。我嗰時是買那款 A Tod's actually 真啊真啊好似是 Tod's 的，家己感覺啦。嗯，Nordstrom 嘅。嗯。Atas。嗯，是，佢這邊買來講無呢貴。本是貴本啊，please。如果這張 A 595塊， sales 係講買有時 30-40% OK。誒話 please 30-40% 600塊本就一類個咋。我愛 99% discount。係啦，99% discount 得。595塊，我清邊咯。 Sometimes 你去嘛，你 sometimes 你去 Macy's 吼，我人這邊啦，吼，and then 你無是 Nordstrom 啊，直直去，係你一拍架落來啊，係一邊啊，and then 你去揣揣揣揣揣揣揣，哦哦哦哦哦哦哦，101箱啊，哦，Q 到啊，99% discount 咯。真啊，看靠買就你會使咯，就是。啊，對，你特別食好。所以來到啊，有時 sale 的時啊，咱咱 Burberry 有陣 email 來，哇，on sale 在我頭我咪去啊買來燒，我是寫話買來燒，買有會有影無穿到。貪。因為貪會辦儀。都是貪啊！貪辦儀佢特別。掛嘅。我啊，掛嘅。掛嘅。對，了我你貴個我有時去啊，辦儀下咧，下我變擺比較緊嘅。我未擼落隻啊，擼就隻箱嘅，那是個俾來燒咁樣尋我這邊嘅厝敢若啊，是是啦，百幾箱啊，無啦，無呢隻，無呢隻。就我就 normal 嘛，百幾箱擺到邊嘅。我真係搞嘅，我買啊唔愛穿嘅鞋啊，我嚟對彼邊咧送人。哦，等於叫嘅，有人叫嘅。Because 對我來講，我是講啊，萬一是買來燒，萬一你無 realize 真濟時你無穿嘅。比敢若較一種我對去，我食我就是食風的時，寫的時你買來燒啦。啊啊啊！你講哦，水啊買啊，你 because 你寒啊，到去食風的時真啊真啊寒，你皮跤 OK 啊，水會穿啊。對來是，你啊，你驚驚者。你拔刀後，你要買的時候，你看你要買浪去穿是講。我 skip 一箱，你係累嘅啦，好我呀。你看，你無想呢？看你，你會想。無，我當佢殺起，當佢殺起。 Christmas 時啦，我買啊 Bally 沙箱，because 都 Bally 怎麼吹看？Bally 怎麼 spell 啊？B A L Y。 B A L Y。 B A L L Y，然後 Burberry on special 時，我看到哦，40%，我個買一箱啊，好無夠，我覺得買另外一箱，相款的特別無相似。 Oh my god, so high class 誒！就冇成款呢，就冇成款咩天生。啊，所以你請啊，咪講啊，好，你真係你見我後幾步出聲，你看特登啊，你見你後幾步。耶穌，你好，你是這條哦。我暑假我想暑假托食鞋啦。會用叫做啊豆豆的鞋啦，豆豆一粒一粒的啊喂，伊底啦，伊袂講係彼個啊排領帶伊無長的嘛，袂講去去去按怎講啊？咱鞋若個夾骨嘛，咱嘛叫伊舉去去剪者咯。你你，sorry，托是鞋你袂掠去留，予人下底就。這邊是一粒一粒一粒的數。 Belly 是下底啊，你是講？無無無。托你袂係底鞋鞋鞋鞋。哎喲，四百幾塊鞋，我未，please，哦，sneaker 四百幾塊，等我去吹看下你。啊，shoes。等六嘅啦，等 Christmas 就是六加九九，六加790塊，790塊。真係普通嘅，你可能幾錢？Because 哎喲，please 普通，你世界嘅普通，我係世界啲普通嘅是70塊就真貴啊啦。無無我無買別項嘛，我小我去 octopus 加加加，咪你前日少買，無買呢濟啦。Christmas 的時，sales 較濟時，舊年買五箱，你排一買我上次無買就會咯。排一買好啊。好，我咧，我 normally 買鞋咧，吼，even to clearance 咧，我去揣揣揣揣揣，有 coupon 無？有 coupon over coupon over coupon coupon。啊。有有時你買，你想啦，有時買買時啊，你過買就係，他哋 designer 的鞋可能幾多箱了就，然後你愛穿啱的 size 過來啦。伊敢若他哋幾箱，你去買時，伊共你講， depends，穿去買個對，伊講無了，sorry。你無 depends on 你是你的 size 是 popular size 咯，你想講你5號幾啊，查某啦5號、6號、7號，彼個是 popular size，這過過一7號半、8號的大結跤查某咧，無咪人無無按呢 popular 無固有的。我的 size I think 是 common size 咯。我有時我會看，哎喲水，我對上小姐，我講我上次去上有啊，佇厝。哦，對，傻傻隻買買買買買。我本是你係講係奀買掉啊？ A 嚟講，我本是自家 A 個 bag 啊，冠最貴。我本是自家 sell A 個 bag 嘅，是講我無鐳，我無鐳買一箱嘅。但是講吼，但是講我鐳食濟食濟啦，所以我是鐳唔是問題啦，咁我可能會買食濟 A 食濟。 John, because 你 sell iPhone，你 sell Apple product，我冇 sell Apple product。我 Apple product 一年咪一箱呢，一年咪一個呢。嗱，如果 MacBook 啫，如果 iPhone，如果 Apple Watch，我都我這邊很 tax deduct with 啊這個 gadget products for the tax in tax purposes，我唔敢買呢隻，because 無銷。啊啦。我是會銷的數，because 我掉過講哦，買會真正無啱，真正無舒服。欸，特別水哦，欸，你看這個水者，我是個一箱。伊 quality 無相的種，你穿落去，你穿一道耳啊，你無買別項物件。毋是講，毋是講怎哈，講老實一句，我買一雙，我頭一雙啊，designer 伊個是買 Tod's。Tod's 的，你 Google 看 TOD apostrophe S，誒 ballerina 鞋，真啊真啊真啊好穿，我今日換下一種鞋，我換五雙啊。哦。你無你 discount。 Ballet flat 是毋是叫？啊，ballerina I think。Ballet flat 無記錯嚟講。 Ballerina 是頭頂 flat 嘅，然中間一個 cut。伊特擺我會記伊 Q 掉嘅。啊對對對，伊 Q 掉嘅安尼哈。伊鞋是我穿過按呢一個鞋真啊真啊真啊真好穿。特別這無講真貴啊，這200幾塊。我買第貴項嘅啊，在新加坡買過。$700. I don't have it here. 多兩個幾幾 1200 啊？七百塊Aussie dollar，就是 Aussie 價，新加坡是相類相 exchange rate。So 我 credit card statement 來時，我講哦，比新加坡 dollars 較貴，because exchange rate。啊！當時我揣嘅哋好似，如果是白滷無出，它就將佢哋翹起來嘅啊。當然無咩？無了 discontinue 啊！呢真個你出咧？如果是講，可能是可能是 old design，特別無我 size，我揣真濟位，我去 eBay 揣揾好平啊。哦，這上面我看這是，哦，這是 Google。Tod's ballerinas 嚇，OK 我看到啊。Store。伊會啊，伊會差唔多買過啦。我一雙無時間啊，喺第貴一雙咯。對對，咱走都予人去。無，佢一雙係就700塊，比遐爾貴，我就紀念者。未啊，未客家。你是上起來做做效應，未啊，所以我就當翻佢講，我當去店嘅時候就顧梅啊，because 有個店是賣遐個啊，無趁興嘅咩？貴是淡薄啦，貴是淡薄，你問講咩？你我有 ballerina 吼，了有時是嘛針嘛針的色的，我有無呢 trendy 數，所以我無買嘛針嘛針的色的。哦，我其實是愛好穿 black 啊，嗯，而且是 black，我感我。所以你穿，你買貴的是買穿伊啱你穿的數。對啊，買 feeling 毋是買 enjoy，毋是講買水的啊。我朋友用買 bling bling bling，彼種我袂買啊。哦，OK OK。 Because 我是 basic for comfort，it's not for anything。Because 你逐日只愛行路，所以像我有時我早間我穿下有是無穿花款啊。然後我會較喜歡干焦買 ballet，because 我感覺 ballet 會個 OK 著。Ferragamo 我無買彼個地鞋，我買伊的 medium 的鞋。咁啊，係。跟住講你看到我啊？Sorry，你看到我啊？我未看到你。我 high heel，甚至我開這 Instagram，哎呀，未。我唔你，我開 Sky 我未開別項物件了。你到底電話呀？啊，我唔你喺個電話哪件啊？個 kitchen 煮物件食。哎呀，別緊咪就你看，我看我這，啊真啊，真 describe 予你聽啊，這是。伊會關底鞋咧，吼，像個 sneaker 的，特別有 sneaker 伊個 platform 的，伊像個 porn star 都無鞋，伊有 heels 的。哦，我都看到咧，我去 YouTube 看。啊，你去看到？紅色的啊。啊。啊，紅色。sexy 啊。啊，6寸。6 Holy moly！ 6寸。你未行路未跋倒咩？我毋知未跋著過暫時。你啊10月到啊啦，Halloween 穿伊講是。阿咩我媽下禮拜都會請啊，下禮拜我去我 podcast convention 先會請。誒，John，我未記得我 S 幾號啊，你話你睇下我 Skype 會，then 我 send 下你看 photo because 有集喎，你誒是上咗俾。係咪而家？係咪而家？你講咩？你 send WhatsApp 後，我你 what sorry，你 send 我 sorry send 你 WhatsApp phone number 後啊，然後我把你 text 你看 photo 啊，做 Skype 會。我梗要呢，我不走咯。 John 我走啦，John。 OK，我每日走啊，我每日走啊，冚蛋啊。等陣我誒，這唔是別，這是別使講嚟，跟住，跟住關。你你未看這句寫鞋哦，用鞋寫，但是寫穿啊歹啊掂下隔咧。 OK。毛毛菇準備亂來穿。我到底來了，我立覺著聲，我立覺著聲，特別4點，我 panic，我 panic，我毋知會覺啦，特別我聽著啦，我按怎寫予你人呢？我這粒電話，等陣等陣啊！你使 send 你發我啊？你開。別啊別啊別！你人講聲，人講聲，人講聲，我佇 explore 掉。我紅影我的厝無線甲了去，我同伊走外樓徛掉。哦。我怎麼會不接你？誒，OK，wake up。人講人講人講。啊，跟住過等我。未未有人有人寫鞋無？阿咪學堂鞋啊，寫是學堂鞋啊。無無 sneaker 啊，那是管鞋啊。大媽就是講你店未寫咯，這店。店寫。這店講，這店講去店寫啊，毋知是30箍，60箍，你100箍。嗯哈，有啊。嘛，你無人穿一店鞋啊，嘛，你人是穿垃圾啊嘢寫啊。我你家己寫啊？你使講你家己寫啊？無啊，我穿一店啊。哦，你是你鞋呢？這按呢貴喎，3000箍鞋，啊，冠主管3000箍的，你咪是特別拍，咪是特別。其實所以我廿99% 嘅咯。哇，無錢無錢，有時有時啥去食好是看著彼店有個人做的，嘛下掉咯，無來講個這是無頂當。那你下無講就垃圾啊？我我 because 有時有時伊真正少啦，because 我是毋是講我啥朋友講會垃圾不要緊嘛，所以哦，你你我知啦，我知咩事？你是你毋是欲穿水的，你是欲穿穿哈舒服哈舒服。你要是買來穿舒服，毋是買來食物的。所以你無插咯，你無插講伊穿伊個伊個 A O 啊，是白無插。我按怎講咧？because 穿舒服鞋，咱人一行真仔濟路的，所以穿一雙舒服鞋對你來講健康較好的。嗯，我聽過人講的話啦，所以我拖我今日我這邊我這邊敢若一一雙無，如果除了鞋欲翕相片予 John 看。有我我我當年我邊厝伊鞋較濟。我我我 suka 我 sneaker 咧，especially 我 sneaker 啦。哦，有 memory foam 的。哦哦哦，下我鞋是啥物是 memory foam？啊，我冇估。有有有人有人買，彼个 insole。啊，有啊有啊，有我有。下入去的。有我有。我有啊，我我的我的 insole 個了有，無我的 sneakers 個了有 insole 啫。because 我做工我徛頭殼才濟啊。嗯。一看你。啊，這個無橋哦，毛毛菇。你叫我我另外 iPad 嘅。是不是？有有人亂亂有人有人拍彼個彼個胖胖物件到你鞋哦，有有人有人下咧掟彼個一個，成個一 spray 喺落去啊。毋捌毋捌毋捌，特別我捌看過啦。當時只賣鞋店黃是有下，哦，無你去拍保齡嘅時啊。啊啊，有我是我是係 baking soda 爾啊。哦，你咪是粉嘅了咯。無啦，你係24 hour 倒出來爾咯，that's it 爾。你拍拍啊，拍拍咧，講講咧。啊，講講講講講出來嘛。It just I absorb 伊臭味。因為我我無洗鞋嘛，我是穿啊舊啊歹啊臭味，太臭味啊，掂下架啊。還是說買辦字鞋，特別我毋是講買辦字鞋，我買 comfort 的 shoe 的 quality 的，tapi in a low low price。我 sneakers 穿穿穿了時，想拿三疊出去 washing machine。我係古早有做你啊， tapi 我穿嘅伊綠的喎。你 washing machine 做歹去 washing machine 啊？啊，伊 sensor 未未未 sense temperature 啊。哦，哇！你係真嘅啊？你 washing machine，我 washing machine 是香呢喎。等我看。你你寄去彼個 coin 呢？哦，水咯，這特別，你去 Aldo 嘛，談買。哦。啊，點解去 Aldo 嘛，談買啫？然後個有啊，跟住講我使 show 你看，show 人看。哇，水！跟住講我使 show 人看。特別清氣啊，我看到無啦沙啦三。你這是 Burberry 好，跟住講，有咧有幾若箱。毛毛菇，啥物事？我未曉寫出去，好咯，同我徛佇外口網友電話。你未曉寫是啥物？你用啥物錄？我頭媽，我一頭我緊張了，了我也 voice memo voice memo 啊，我離覺了我寫袂著的，按怎伊無予我 option hang up 哦？我淨係接電話是我舊的。 Skype 啦，你你會使 WhatsApp WhatsApp sorry WhatsApp 啦。你會使？無我這个無 set up WhatsApp，這个無 WhatsApp 誒。 message set up hang out 呢？message 我無你電腦號碼啦，這粒機我毋是 iPhone 8。 tapi 我你第一時我講你聽我電話，唔好。買啦，艱苦啊！我綁電話，唔緊我當然我去頭頂，我自己 transfer 翻，我入厝了，我無線了，我就走去走去旁邊買因為較。 OK，咱下個節個特別到底來聽看這幾個聲是啥物聲啦？OK，當然講啊，這邊聲啊，啊，滾水罐，然後滾水罐就 disconnected 去啊。滾水罐我使。會使，會使，會使。會使未？會使未？哦哦，OK OK，我好我好我好難看，如果我個看到幾若聲是 Burberry 是。這邊可能貴聲，because 這邊所在細數未係這個。如果白箱到北京厝個有白箱啊？有有有有。你多多尋北京厝的，尋尋幾多這箱？嗯，50-60箱會正常啩。 50 正常正常，查某正常。哎呦，破嘅。 Christmas，我有講一道 sales 時買五箱是真係正常數啊。破嘅。嗯，是 season 換啲佢就買。有時我你看紅色鞋啊，買按呢久我毋捌穿過，比如我講穿紅色鞋久啦嘛，OK 啦，等於看著 sales 咪買咯，買按呢久啦，彼一雙，我有一雙啊，伊 navy colour 的，我 actually 彼一雙紅色的 ballet 的，我有三雙無雙，tapi 無佇這邊。你發嘅咯，我一我真正 suka ballerina 的鞋，所以我看著 ballerina 我就買來試。你當見無啊，你咪是叫做燒咯。是有有看 ballerina。唔少了誒。哦。迄個 top 色這邊無，top 色鞋無佇這邊，有一雙爾，彼个無穿過去，所以我喺這邊收。 OK，感謝各位聽眾。我啊，我人下禮拜個到底嚟先聽講時啊，個聽講個這毛毛菇的鬼的聲，毋知啥物聲時間，或者家己到底嚟收聽啦嚇。伊 offline 是 send send 予你哦。欸，會使。啊，了我當然不得要去食啦，我可能欲去看 Crazy Rich Asians 過嚟。OK，嗯，嗱，這間 Crazy Rich Asians 做歸主管。 Sorry again。歸主管是 Crazy Rich Asians 咯。 No, I'm not。我a friend 人個個夾食夾死啦。啊，就是啊，你是 Crazy Rich Asians 還是 Crazy Crazy Rich Asians？OK，感謝各位聽眾收聽。下禮拜個來到底來聽邊個福建的鬼的故事啊？這邊呢就是啊來聽特別嘉賓呢，就是個獨白咯，逐晚毛毛菇聽到鬼，了個有啊這點啦，了個有到佇 Skype 彼邊的滾水罐啊個袂使講佮大粒頭。感謝，下禮拜再見，拜拜。 Bye now。 Bye。哎喲，Oh my God，Oh my God，What the hell？What the hell？是我 sound system 就是啊，不好使。拍廣告，拍廣告。毛毛菇先啊，我毛毛菇。 OK，到佇 YouTube 的人，愈條人咧，若是頂一擺你袂去看，所以你就整訂 subscribe 就整訂，就是講你 subscribe 時做 live 時，你訂你整咧，吼，伊就通知你講我現場嘅節目啊。OK，拜。